찍었어. 안녕하세요, 트렌티브입니다. 오늘 볼 것은 제가 오늘 팁바와 함께 야간 떡볶이를 만들어 볼 건데요. 요거는 야식으로 맛있게 한번 먹어보려고 그래요. 우리 6가지가 함께 먹는 2인분 떡볶이입니다. 자, 이렇게 엽기떡볶이 엽기 떡볶이 착한 맛이에요. 2인분 2인분에서 4인분이거든요. 다 먹을 수 있겠어요? 당연하죠. 당연하죠. 나를 뭘로 보고. 다 뜯었는데? 어떡하지? 내 실수. 우리가 먹을게요. 맞아요. 자, 일단 넣겠습니다. 자, 자, 팁바부터. 넣었고요. 자, 뜨거우니까 아빠가 넣을게요. 맞아요. 내가 주세요. 잠깐만요. 오, 나오고 있습니다. 나왔습니다. 자, 넣을게요. 자, 이제 스프를 넣어줄 거예요. 아빠가 줄게요. 안 줬어요. 뭘 넣어? 그렇구나. 아니, 테레 잠깐 뜨거우니까 저기 가서 앉아있어. 자, 넣을게요. 아, 뜨거. 뜨거. 아, 뜨거. 아, 뜨거. 안 뜨거. 아, 이렇게 소세지도 넣어줬어요. 오, 넣어주세요. 넣어주세요. 뚝. 오뎅. 큰일 나. 엄마가 잡으라고 아니, 했잖아. 조심하라고. 거기 손잡이 건드리면. 오뎅 넣어주세요. 자, 그냥 부어주세요. 뜨거워, 조심해. 부어주세요. 오뎅을. 우리가 이걸 남기는 사람이 아니죠. 이거 아니죠. 맞아요. 스프를 넣어줄 거예요. 맞아요. 제가 들고 있어 보세요. 이게 뭔지 한번 핏바가 한번 볼게요. 스프. 냄새 맡아볼래? 이거 가루잖아요. 자, 떡볶이. 먹어보겠습니다. 자, 와, 떡볶이가 점점 양념이 되고 있어요, 친구들. 한 번에 탁 털어 부어주세요. 자, 응. 촥! 한 번에 부어주세요. 한 번에 툭! 툭! 와, 오케이. 쓰레기통에다 넣어주세요. 아니, 여기 쓰레기통. 봉지에다가 넣으면 돼. 그냥 여기 놔주세요. 자, 이렇게. 와, 이렇게 점점 떡볶이가 양념이 되고 있어요. 소인아, 여기 치즈는 장식으로 해야 되는데. 쓰레기들도 주워서 한 곳에다 놔주세요. 여기 놔주세요. 불이 꺼졌는데? 우리 거 있다고? 아까 파라와트 할 때는 안 넣어가지고 우리 다 끓였는데. 와, 이렇게 맛있게 떡볶이 양념이 되고 있어요. 아, 너무 맛있겠다. 맛있는 엽기 떡볶이. 호잇! 차. 씌우실래요? 뜨거. 아, 뜨거. 아, 떡볶이 이제 거의 다 만들었어. 아, 씌우시겠습니까? 지금
티엄이 촬영을 하고 있어요. 티맘. 티맘이 촬영을 하고 있어요. 티맘. 훌라라. 올라. 아빠는 선풍기머리입니다. 이 스타일을 어디서 했을까요? 아유, 눈 매워. 티맘이 웃고 있네요. 좋아요. 나도 눈 감아. 진짜 올려도 될 것 같아. 그렇다면, 뜨거. 조심해. 이거 시고. 에이, 코파? 코딱지. 코파면 어떡해. 그만 파시고. 김코딱지. 그만 파시고. 자, 앉으세요. 앉으세요. 언제 되는 거야 도대체? 되면 들어갑니다. 넌 어떤 상품이었어? 상품은 엽기 떡볶이 밀키트입니다. 공지를 안 찍었나봐? 엽기 떡볶이 밀키트 착한 맛입니다. 하지만 우리는 내돈내산 아무도 우리에게 후원을 해주지 않아요. 후원 부탁드립니다. 자, 대리나 후원 부탁드립니다. 한 번에. 후원 부탁드립니다. 아니야. 엄청 물을 끓고 있어. 거기만 멋지게 하고. 착한 맛이라 해도 태린이 매울 텐데. 흰칫붕. 거기 넣으면 안 되지. 바닥에 있던 거를. 안 돼. 네. 봐봐. 저기 한번 닦자. 저기. 아니, 애들 줄 거를 그렇게. 그냥 넘어지면. 우와, 이거 봐라. 이거 봐. 뜨거. 저리 가. 얼굴이 뜨겁네요. 탁. 티빠 엄청 웃기지 않아요? 여보. 되게 귀여워. 뜨거. 그래, 뜨거. 태린이한테 튄다, 뭘. 아빠가 술이 좀 취했어요. 그거 하지 말지. 아빠 말고 티빠라고 해야지. 치즈. 파. 와, 치즈 추가한다. 다 끓고 넣는 거야. 괜찮냐? 와, 치즈 추가다. 맛있겠다, 치즈. 우와. 여기 다 밀린다. 진짜 왜 저러는 거야. Let's go. 오케이. Let's go. 영상에서는 그렇게 화내지 마세요, 티맘. 촉촉촉촉촉촉촉. 톡보기 톡톡톡톡톡 톡보기 톡.
하린아, 그 봉투에 쓰레기 다 담아요. 하린아, 그 큰 봉투에 쓰레기 봉지에 큰 봉투에 쓰레기 넣어요. 자, 렛츠 고! 치즈 여기 또 다 넣었어? 이것도 다 넣었어? 오케이, 렛츠 고! 조명 어디다 붙여주나? 어? 또또또또 청주 서울 할머니부터 깨워야겠다. 그러니까 안녕하세요. 텐트입니다. 오늘 볼 것은 제가 팁바와 떡볶이를 다 만들었어요. 한번 먹방을 찍어볼게요. 먹고 있는 거. 자, 찌찌는 지금 할머니들을 깨우고 올 거예요. 할머니들이 다 자요. 그래서 할머니들 깨우고 올 거예요. 머리를 먹고 있어요. 요금 야금. 할머니들 두 분을 치치가 깨우는 거 성공했어요. 시작합니다. 후, 셋. 우와. 뜨거워. 하지만 올려놨습니다. 치치를 맛있게 치치를 맛있게 먹게 하기 위해서겠죠. 그렇지만 잘 받았고 안녕. 자, 할머니 두 분이 모두 다 일어났어요. 다 했어? 응. 30분 동안? 할머니 이건 요리 하나 두 분이 했어? 응. 알았어, 빨리 가서. 두 분이 모두 일어났어요. 뭐 보고 있습니다. 핸드폰 그만하고 떡볶이 먹어. 호호 불어볼게요. 안 맵게. 그 전에 오뎅도 조금 가지고 와야겠어요. 앉아있어. 우와, 여기에 떡볶이 안에 치즈가 들어가 있어서 더 맛있을 것 같아요. 한번 먹어볼게요. 아니, 종이 엄청 뜨겁죠? 뜨거워. 맛있어? 맛있네. 거봐, 내가 그렇게 된다고 했지. 맛있네. 구체하지 마시고 들고 있기 힘들어요. 꼭꼭 씹어 드세요. 먹어. 아니 이거 찍고. 할머니들이 제일 잘 먹는데? 가린이 따뜻한 거 좋아하시잖아 어르신들은. 가린이 포크 줘? 이거 채린이 처음 한 거야? 응. 왜 이렇게 잘했어? 혼자 한 거 아니지? 응. 누구랑 했어? 채린아, 맛이 어때? 맛 표현 좀 해봐. 사 먹는 거보다 훨씬 맛있는데? 산 거야. 혜리가 만들었잖아. 밀키트 산 건데. 밀키트를 체리가 했잖아. 그렇지. 맛있어? 추천해요 이거. 네. 떡볶이 추천해요. 적극 추천드립니다. 착한 맛. 전부로 먹어. 진짜 맛있어요. 포크 뒤에 있는데 뒤에 포크를 좀 가지고 오세요. 수저통에 포크 있어. 여기? 수저통 여기. 아니 나 소모고 먹으면 안 되지. 아니야 근데 여기 벌써 조용해. 이거 국물을 먹으려면 좋거든. 나을 것 같아. 뭐가 이렇게 쭉쭉 늘어나? 바닥에 떨어지려고. 매워?
안 먹어봤어요. 자, 갑니다. 아빠가 먹어볼게요. 깃바도. 아, 맛있어요? 안 매워서 못 딱 물 먹어. 안 헹궈서 먹어요. 한거서 여기 물 있잖아. 이거 물 먹는 그러니까. 물 아닌가? 여기 먹는 물이야. 여기 있어요. 여기 있어요. 나도 물 좀. 그러지한테. 그치? 혜인아 맛있다? 겁이 없네.